అధ్యక్ష 4 నెలల క్రితం వరకు అధ్యక్ష ఎన్నికలకు 4 సంవత్సరాల 10 నెలలు చంద్రబాబు నాయుడు గారి ప్రభుత్వం. ఎన్నికలకు కేవలం 3-4 నెలల వరకు అధ్యక్ష ఏ అవ్వని అడిగినా ఏ తాతని అడిగినా అవ్వానికి పెన్షన్ ఎంత తాతానికి పెన్షన్ ఎంత అని అడిగితే వాళ్ళు చెప్పే మాటలు రెండే అధ్యక్ష. ఒకటి ఇలా చూపిస్తారు 1000 రూపాయలని, లేకపోతే అతను ఇచ్చేవాళ్ళు కాదు అని ఇలా చూపించేవారు అధ్యక్ష. ఎన్నికలకు 3 నెలల ముందు వరకు అధ్యక్ష 4 సంవత్సరాల 9 నెలలు 10 నెలల పాటు వాళ్ళ పెన్షన్ ఎంత అంటే ఇంత అని చెప్పి 1000 అని చెప్పి ఏలెత్తి చూపించేవాళ్ళు అధ్యక్ష. అటువంటి వాళ్ళ పెన్షన్ 1000 రూపాయలు ఎన్నికలకు 3 నెలల ముందు వరకు అధ్యక్ష 1000 రూపాయలున్న అటువంటి పెన్షన్ను అక్షరాల 2250 రూపాయలు పెంచుతూ గవర్నమెంట్ తీసుకున్న మొట్టమొదటి డెసిషన్ అధ్యక్ష అని చెప్పి చెప్పడానికి కూడా గర్వపడతా ఉన్నాం. అంతేగాని అధ్యక్ష మాట చెప్పాం, మాట ప్రకారం దీనిని 3000 వరకు పెంచుకుంటూ పోతాం. ఈ 3000 వరకు కూడా పెంచుకుంటూ పోయే కార్యక్రమం ప్రతి సంవత్సరం 250 రూపాయలు చొప్పున ప్రతి సంవత్సరం కూడా పెంచుకుంటూ పోయి ఆ ప్రతి అవ్వ ప్రతి తాతకు తోడుగా మేము ఉన్నాము అని చెప్పే కార్యక్రమం చేశాము అని చెప్పడానికి గర్వపడతా ఉన్నాం అధ్యక్ష. అధ్యక్ష అదే మాదిరిగానే అధ్యక్ష అధికారంలోకి వచ్చిన వెంటనే ఏదైతే ఎన్నికల మేనిఫెస్టోలో పెట్టామో, ఏదైతే ఎన్నికలప్పుడు చేస్తామని చెప్పి మేము మాట చెప్పామో ఆ ప్రతి మాటను కూడా అమలు చేసే విషయంగా అడుగులు వేస్తూ అంగన్వాడీలకు అధ్యక్ష ఎన్నికలు వచ్చేదాకా అంగన్వాడీలకు జీతాలు పెంచాలన్న ఆలోచన చంద్రబాబు నాయుడు గారి ప్రభుత్వానికి ఏ రోజు రాలేదు. అటువంటి అంగన్వాడీలకు తెలంగాణ కన్నా 1000 రూపాయలు ఎక్కువ జీతం ఇస్తాము అని చెప్పి ఎన్నికల నాటిచ్చిన మాటను పూర్తిగా నెరవేరుస్తూ ఆదేశాలు జారీ చేశాం. తెలంగాణ కన్నా అంగన్వాడీలకు 1000 రూపాయలు ఎక్కువ జీతం ఇచ్చే కార్యక్రమానికి అంగన్వాడీలకు హోంగార్డులకు ఇద్దరికీ కూడా ఆదేశాలు జారీ చేశాం జీతాలు పెంచుతూ. డ్వాక్రా యానిమేటర్లకు అధ్యక్ష చాలని జీతాలతో డ్వాక్రా యానిమేటర్లు బతుకుతా ఉన్న పరిస్థితుల్లో ఎన్నికలకు ముందు మాటిచ్చాం. ఆ మాట చెప్పిన ప్రకారం 10,000 రూపాయలకు వాళ్ళ జీతాలకు పెంచుతూ ఆదేశాలు కూడా జారీ చేశాం అధ్యక్ష. ఎన్నికలప్పుడు మాటిచ్చాం అధ్యక్ష చాలని జీతాలతో బతుకుతా ఉన్న ఆశా వర్కర్లకు తోడుగా ఉంటామని చెప్పి మాటిచ్చాం. ఇచ్చిన మాట ప్రకారం ఆశా వర్కర్ల జీతాలు 10,000కు పెంచుతూ కూడా ఆదేశాలు జారీ చేశాం అధ్యక్ష. అధ్యక్ష పారిశుద్ధ్య కార్మికుల అధ్యక్ష పారిశుద్ధ్య కార్మికులు చేసే పని మామూలుగా ఎవరూ కూడా చేయలేరు అధ్యక్ష. నిజంగా వాళ్ళకందరికీ మనం నిజంగా ఆ పారిశుద్ధ్య పనులు చేసే ఆ కార్మికులకు నిజంగా వాళ్ళ కాళ్ళు ముక్కి వాళ్ళ ఆశీర్వాదం తీసుకోవాలి అధ్యక్ష. ఎందుకంటే వాళ్ళు చేసే పనులు ఎవరూ కూడా చేయలేరు. అటువంటి వాళ్ళు జీతాలు పెంచమని చెప్పి అర్జించినా కూడా కనీసం పట్టించుకోని పరిస్థితి అధ్యక్ష. పైగా వాళ్ళని తీసేసే కార్యక్రమం కూడా జరిగిన పరిస్థితులు చూశాం అధ్యక్ష. తీయద్దు అని చెప్పి వాళ్ళు మొరబెట్టుకుంటున్న పరిస్థితుల్లో కూడా ఏమాత్రం కనికరం లేని పరిస్థితుల్లో అవుట్సోర్సింగ్ పేరుతో అవుట్సోర్సింగ్ కాంట్రాక్టర్లకు దోచిపెట్టే పరిస్థితిని మనమంతా కూడా చూస్తా ఉన్నాం అధ్యక్ష. దానిని మారుస్తూ ఎన్నికలప్పుడు ఇచ్చిన మాట ప్రకారం పారిశుద్ధ్య కార్మికులకు ఎవరైతే పారిశుద్ధ్య కార్మికులు మేలు చేసే దిశగా పారిశుద్ధ్య కార్మికులకు మేలు చేసే దిశగా వాళ్ళ జీతాలను 18,000కు పెంచుతూ నిర్ణయం తీసుకోవడం జరిగింది అధ్యక్ష వారికి తోడుగా ఉండేందుకు. అధ్యక్ష ఎన్నికల్లో ఇచ్చిన ప్రతి మాట నెరవేరుస్తూ ఆర్టీసీ కార్మికులను విలీనం చేస్తామని చెప్పి మాట చెప్పాం. విలీనం చేసేందుకు చర్యలు తీసుకుంటున్నామని చెప్పి కూడా గర్వంగా కూడా ఇదే శాసనసభ ద్వారా నేను చెప్తా ఉన్నా అధ్యక్ష. అదే రకంగా కాంట్రాక్ట్ ఉద్యోగులు ఎవరైతే గవర్నమెంట్ కాంట్రాక్ట్ ఉద్యోగస్తుల్లో ఉన్నారో వారిని వీలైనంత మందిని రెగ్యులరైజ్ చేస్తాము అని చెప్పి ఎన్నికలప్పుడు చెప్పాం. ఆ చెప్పిన మాట ప్రకారం వాళ్ళ క్వాలిఫికేషన్లను వాళ్ళ సర్వీసును ఈ రెండింటినీ కూడా పరిగణలోకి తీసుకుంటూ వీలైనంత మందిని రెగ్యులరైజ్ చేసేందుకు మంత్రులతో కూడిన కమిటీని కూడా ఏర్పాటు చేశామని చెప్పడానికి కూడా గర్వపడతా ఉన్నా అధ్యక్ష. అదే మాదిరిగానే అధ్యక్ష అవుట్సోర్సింగ్ లో పనిచేస్తున్న వారి జీతాలు ఆశ్చర్యం ఏంటంటే అధ్యక్ష అవుట్సోర్సింగ్ అనే పేరు చెప్పి ఇచ్చే జీతాలేమో తక్కువ, కానీ అవుట్సోర్సింగ్ కాంట్రాక్టర్కేమో విపరీతమైన మేలు జరుగుతూ ఉన్నాయి. ఏ స్థాయిలో ఈ మేలు జరుగుతూ ఉన్నాయని అంటే అధ్యక్ష నేను వేరే చెప్పాల్సిన పనుల బహుశా అందరికీ కూడా తెలుసుంటే అధ్యక్ష
చివరికి ఎలక్ట్రిసిటీ మీటర్ల దగ్గర నుంచి డబ్బులు కలెక్ట్ చేసుకునే కార్యక్రమం అధ్యక్ష ఏదైతే అవుట్ సోర్సింగ్కి ఇచ్చినారో వీళ్ళు అవుట్ సోర్సింగ్ కాంట్రాక్టర్కి ఇచ్చేది 4.5 రూపాయలు ఒక్కొక్క మీటర్కు డబ్బులు కలెక్ట్ చేసుకునేదానికి. వాళ్ళు ఎంప్లాయీకి ఎంత ఇస్తా ఉన్నారు అని అంటే రూపాయన్నర. మిగిలిందంతా వాళ్ళెంత పెద్దలింత. ఈ పరిస్థితిని పూర్తిగా మారుస్తా ఉన్నాం అధ్యక్ష. అవుట్ సోర్సింగ్ కాంట్రాక్టర్లు ఎవరైతే ఉన్నారో వాళ్ళందరికీ కూడా పూర్తిగా తీసేయమని చెప్పి కలెక్టర్లకు ఆదేశాలు జారీ చేశాం. ఆ అవుట్ సోర్సింగ్ లో పనిచేస్తా ఉన్న ఎంప్లాయీస్కి ఏదైతే ఉన్నారో వాళ్ళ బాగోగుల కోసం వాళ్ళ జీతాలు పెంచే దిశగా వీరు అవుట్ సోర్సింగ్ కాంట్రాక్టర్ని ఎవరినైతే తీసుకొస్తారో వాళ్ళు నో ప్రాఫిట్ మోటో కిందనే వచ్చేట్టుగానే చర్యలు తీసుకుని గవర్నమెంట్ ఏదైతే ఇస్తుందో నేరుగా అది ఎంప్లాయీకి చెందేట్టుగా ఎంప్లాయీ జీతాలు పెరిగేట్టుగా చర్యలు తీసుకోమని చెప్పి కూడా ఆదేశాలు జారీ చేశామని చెప్పి కూడా చెప్పడానికి గర్వపడతా ఉన్నాం. అదే మాదిరిగా అధ్యక్ష ప్రభుత్వం వచ్చిన 20 రోజుల్లోనే అధ్యక్ష వైద్యం ఖర్చు 1000 దాటితే నెలకు జీతం 40,000 వచ్చే వాళ్ళకు కూడా అంటే సంవత్సరానికి 5 లక్షల లోపు ఆదాయం ఉన్న వారందరికీ కూడా ఆరోగ్యశ్రీ వర్తింపజేసే దిశగా అడుగులు వేస్తా ఉన్నాం అధ్యక్ష. ఇది రివ్యూ తీసుకుంటే నెట్వర్క్ హాస్పిటల్స్కి సంబంధించిన బకాయిలు ఇంకా 400 కోట్ల పైగా ఇంకా బకాయిలు ఉన్నాయని చెప్పి లెక్కలు తేలుతా ఉన్నాయి. నెట్వర్క్ హాస్పిటల్స్ కూడా వీళ్ళు కనీసం ఇవ్వాల్సిన డబ్బులు ఇవ్వని కారణంగా నెలల తరబడి పెండింగ్ పెట్టిన కారణంగా ఆరోగ్యశ్రీ సేవలు కూడా సరిగ్గా అందని పరిస్థితి ఇవాళ చూస్తా ఉన్నాం. 108 అన్న నెంబర్ పరిస్థితి చూస్తే ఇవాళ ఏమిటి పరిస్థితి అని అంటే అధ్యక్ష 660 మండలాలలో ప్రతి మండలానికి ఒక అంబులెన్స్ ఉండి 20 నిమిషాల్లోనే రెస్పాన్స్ టైం ఉండి ఏ ఒక్కరికి ఏది బాగోలేకపోయినా కూడా 20 నిమిషాల్లోనే అంబులెన్స్ అక్కడికి వెళ్లి సేవలు అందించాల్సిన అటువంటి 108 అనే అంబులెన్స్ పరిస్థితి ఇవాళ చూస్తే అక్షరాల ఆ అంబులెన్స్ను ఆ పరిస్థితిలోకి తీసుకొని రావడం కోసం అక్షరాల 350 కొత్త అంబులెన్స్ను కొంటే తప్పనిచ్చి ఆ పరిస్థితి రాదు అని చెప్పి లెక్కలు తేల్చిన నేపథ్యంలో మొత్తం 350 కొనుగోలు చేయమని చెప్పి కూడా ఆదేశాలు చెప్పడానికి గర్వపడతా ఉన్నాం అధ్యక్ష. అదే రకంగా అధ్యక్ష 104 అన్న నెంబర్ అధ్యక్ష ఆ అంబులెన్సులు ఎన్నున్నాయని చూస్తే ఎక్కడా కూడా కనిపించని పరిస్థితి. అక్షరాల ప్రతి మండలానికి మరొక 104 అంబులెన్స్ అనేది పూర్తిగా తీసుకురమ్మని చెప్పి అక్షరాల 650 అంబులెన్స్ను కొనుగోలు చేసేదానికి కూడా ఆదేశాలు జారీ చేశామని చెప్పి చెప్పడానికి గర్వపడతా ఉన్నాం అధ్యక్ష. ఇదొకటే కాదు అధ్యక్ష వైద్యం అన్నది మెరుగుపడాలని 1000 రూపాయలు వైద్యం ఖర్చు దాటితే చాలు ఆ వైద్యం ఖర్చు ఏ పేదవాడిని ఎత్తినా కూడా పడకూడదు అనే ఆలోచనతోనే ఈ ప్రభుత్వం ముందడుగులు వేస్తా ఉంది. మెడికల్ అడ్వైజరీ కమిటీ అని చెప్పి ఒక మెడికల్ అడ్వైజరీ కమిటీని వేశాం. నిపుణులతో కూడిన డాక్టర్లను సభ్యులుగా చేర్చాం. వాళ్లకు 2 నెలల పాటు టైం ఇచ్చాం. ఆ 2 నెలల్లో వాళ్ళని అడిగాం ప్రతి జిల్లాలోని కనీసం 4-5 జిల్లాలో పేరుగాంచిన డాక్టర్లతో కూడా మాట్లాడండి. వాళ్ళిచ్చే సూచనలు సలహాలు కూడా మీరు పరిగణలోకి తీసుకోండి. తీసుకున్న తర్వాత ఈ ఆరోగ్యశ్రీ పాలసీని ఈ వైద్యం ఉన్న పాలసీని ఎలా మార్చగలుగుతాం, ఎలా మారుస్తే ఏమేం చేయగలిగితే ప్రజలకు ఇంకా మంచి చేయగలుగుతామని చెప్పి ఒక రిపోర్ట్ ఇమ్మని చెప్పాం. వాళ్ళ రిపోర్ట్ వచ్చిన తర్వాత వాళ్ళు ఏదైతే సిఫార్సులు చేస్తారో ఆ సిఫార్సులకు అనుకూలంగా ఈ ఆరోగ్యశ్రీ వైద్యం మళ్ళీ దేశం మొత్తం మన వైపు చూసేట్టుగా చేస్తామని చెప్పడానికి ఏమాత్రం సంకోచం లేకుండా చెప్తా ఉన్నాం అధ్యక్ష. అదే మాదిరిగా అధ్యక్ష దేశంలో అధ్యక్ష ఎక్కడా కూడా ఎప్పుడూ జరగని విధంగా రాష్ట్ర చరిత్రలో ఎప్పుడూ కూడా జరగని విధంగా అధ్యక్ష ఇదే సంవత్సరం ఉగాది నాటికి వచ్చేసరికి అధ్యక్ష ఇదే సంవత్సరం ఉగాది నాటికి వచ్చేసరికి అధ్యక్ష అక్షరాల 25 లక్షల ఇళ్ల పట్టాలకు రిజిస్ట్రేషన్ చేయించే కార్యక్రమానికి శ్రీకారం చుట్టబోతా ఉన్నాం అధ్యక్ష. ఇదే సంవత్సరం ఉగాది నాటికి అధ్యక్ష బడ్జెట్లో ఆ మేరకు ఏ మేరకు నిధులు అవసరమో అది వర్కౌట్ చేస్తా ఉన్నారు. ఆ నిధులు పూర్తిగా కేటాయిస్తాం. ఉగాది నాడును మళ్ళీ ఒక పండగగా చేస్తాము. చేసిన తర్వాత ప్రతి గ్రామంలోనూ ఇళ్ల స్థలాలు ఎవరికైతే కావాలో ఆ ఇళ్ల స్థలాలు ఎంతైతే కావాలో ప్రతి గ్రామంలోనూ వాళ్ళందరికీ కూడా ఇళ్ల స్థలాలు అక్కడే రిజిస్ట్రేషన్ చేసి ఉగాది నాటిన పూర్తిగా మహిళల పేరుతో అక్క చెల్లెమ్మల పేరుతో రిజిస్ట్రేషన్ కార్యక్రమానికి ఈ సంవత్సరమే శ్రీకారం చుడుతున్నామని చెప్పి చెప్పడానికి గర్వపడతా ఉన్నా అధ్యక్ష. అధికారంలోకి వచ్చిన వెంటనే అధ్యక్ష ఎన్నికల్లో మాట చెప్పిన మేరకు
మాట ప్రకారం అగ్రిగోల్డ్ బాధితులకు అక్షరాల 1150 కోట్ల రూపాయల అధ్యక్ష వాళ్ళకు కేటాయిస్తూ ఇదే బడ్జెట్ సమావేశంలోనే నిధులు మంజూరుకు ఆదేశాలు కూడా ఇవ్వడం జరిగింది అధ్యక్ష. అక్షరాల 9 లక్షల మంది గవర్నమెంట్ లెక్కల ప్రకారమే అధ్యక్ష 9 లక్షల మంది అగ్రిగోల్డ్ బాధితులకు ఇది మేలు చేస్తుందనేది తెలుస్తా ఉన్న విషయం అధ్యక్ష.